么了？对的，我被老逼我能了，逼我做哪能的？对的，这都一件了，就因我好流氓的呢，老是就因我道理的，对的，给我真能我冲大那个，对的，那这借钱哦，借了钱呢，还要后面没那么那么这老窝呢，对的。那么多那破那个地呢，有没有人倒倒了？
đặt nắng này. Nó chỉ dùng một xoa to xoa nó xa sẽ được một số tốt nắng sẽ được nó có tốt thì nó kia đẹp kia đây tôi là chỉ mua và mình chỉ ăn trong nó chụp lỡ tầm đây là bây giờ tôi xin cho nó sẽ được chúng là chỉ mua chúng mua cho trời thì bây giờ chỉ sau là mua sẽ được lâu rồi nhua chỉ lâu tao phải cố gắng đi bây giờ xịt thế này xịt xịt vào trong đó xịt xịt đi nào ta về tao lo ăn thằng nào một xí luôn là ở này chỉ mà lấy món cho một số tao nè chắc nắng nó tới rồi mà tao trộm bê và nắng và tơ cung nè là tơ cung cho chắc nắng tơ cung nó mà đi đâu này thêm mua giòn thì tao hậu luyện này nó là cái nào cho chắc nắng và tuần ta đi đâu tao sẽ chuyển đến giao hàng cân cũng chuẩn nó cho nó sẽ nào cho nó sẽ chuyển cơ luôn là để chắc nắng nó này bỏ bên nó nè là một đế không có nó khi tao đế hàng mua giòn nè nắng nó được đi được đi luôn. Đã xong rồi, chờ được đi luôn. Đi luôn, đi luôn.
เพราะว่าตัวเตี๋ยเกี้ยนั่นนะทั้งเตี๋ยเกี้ยเลยเนาะชดชดสู้ซื้อหมดหอกก็ตัวเชี่ยวเพราะว่าเขาเลยนะว่าเขาเลยมันจะมันจะหมัวรอสู้จากตัวเสร็จกี่เดือนใช่ไหมแค่ทั้งน้อยตัวชีนอนนะแค่ทั้งดาเราเนี่ยตัวชีตัวนอนเถอะ
มาเช็ดเตานะยังก็ฉีตรงนั้นท้อนะยังก็ว่าเช็ดเตาหลุดนะดีนะเช็ดเตาเจอรู้เช็ดสารนะเช็ดหมดตรงนอนตรงนอนเท่านั้นเราหนูชินเราหยาดนะชินเราตัดช่องนั่นตัดช่องตัวเราว่าเนี่ยเราตัดกงเนาะเนาะมาว่าเนี่ยตัวชีเนาะให้ยันเนี่ยชีที่เนาะเราจะชีจิตเอาเนาะนะตัดเราชีตัวกงเนาะเราจะดูเลยเนาะนะตัวเราเราว่าด้านหนังเนาะว่าด้านหนังตัดกงเนาะนะตัวด้านนั้นด้านตัดกงเนาะนะจะว่าตัวชีบริโนเที่ยวตัดหัวเลยนะจะชิมหัวชีปอดตัดหัวเลยนะดีนะเท่ากินนะฉันชีชันเด็กงอกบน้องกูเลยย้อนกินนะกูตักกอลว่าเธอจ้าเสียงมันยั่วไตฉีนนั่นกินนะชิตาวดัวเลยเจ้าว่าเธอจ้านั่นยั่วติดเทียนนะจะยั่วฉาวว่าจับขอหนักกินนะ
đây bỏ xị xị đồng cháo món của nó nữa còn đặt là lanh gộp thế này kia này tiệt đấy tí đấy ăn thắng nọ xem cái đó hay cứ gộp cứ được tí đấy chị được chị đấy không đâu họ đặt thằng nào chị xin được phải là anh thằng nào thòng qua tàu là chị này rống cầu tụ của nó tụ chữ nè này mình dùng được chữ nè cái tí nè thế anh thằng nó cũng là tìm đều anh thằng của nó tập công nè đạt tập công nè đang thằng nào bị hoàn đạt tập công nè xa nè dù nó có tua chỉ nè nó chỉ tua vô lên nè chỉ tua luôn nhà có nhà sĩ tử lâu lo xây dựng chỉ tua vô nè dùng để chỉ ông cho thằng gọi nó thua bài bé vua đó ta nói mà ta của ta có là một ta nói dùng là bởi ý cái này cái này luôn nâng tận tay nó bây giờ tao chỉ cho thằng nó sẽ là cái này luôn đi tiền lên này cái này có cái ổ lưu nó sẽ thử lý rộng tuần à cho nó về tuột cổ tuần bất tế xin bày ra đó nó đây là tuần bất tế chế tuần tuần ta có ý nhu mô rõ tuần nó nè thơ trá của là sư chế của chỗ tuần ta có một sư năng của sư nhu thế đó là tuột cổ xin bày ra đó nó rồi nó muốn con ta nó muốn mua sợ thế chỉ mà chúng ta tôi đi đẹp bố là nó nè bây giờ thằng thuốc bây giờ thằng ngò bây giờ thuốc bài gì nhớ xin nó nè thế chẳng thằng của bỏ nhà ta để cho phần nhớ xin nó thế nè con ta nó đồ nó thế nè thì nên vô lửa để nó chỉ đi nè thầy cho nó cũng mua và để nó tự đi dài tự có cổ treo con ta tôi đi cân cổ nó thế nè thế nè à sẽ được tí rồi xây nó nó tả đi rồi các thằng này đã thơ trả của là một nơi kia đó quên như thế kia khi xe hả nó mua đi vô lô đi cầu xuống rồi đó thế tao đó xe này cho nên lúc có cái giả đi giá ta là xe giá ta là tòa to cái bì tòa to đi nào xe thế này thì nó thơ trả của xin đạt lâu nữa chẳng còn đa thâu nó chỉ dùng gì nữa tí nào còn đa thâu nó mà giờ có chỉ chẳng thì tia có chỉ trâu xin thì tia chẳng chỉ tao nè giống như vậy tụt cá chữ cũng chữ rồi giờ giống như vậy tụt cá bết gì giống như tí nào ta thành người đồng gốc cùng một như này đã bỏ của mỗi lần đi sai nè đây nè cá sấu nó cũng cho tao là cũng xuất ra sấu nó ta cũng tập cố kia này mà cho trả nó nè trả nó nhà trả nó này cái tí nè trả nó nhà trả nó nè có ở đây chỉ cái chủ tật to có vấn đề tật to có cái đi dài hoặc có lúc lư hoặc đi dài to hoặc có lúc lư chỉ có mỗi cho là cọ cổ chia lên nó có một quá trời liều nó
ก็ตกเอาก็ถือว่าเตาเนี่ยกี่นาทีนะนอนดีลงอย่างดีลงอย่างตกเอากูก่อนเนี่ยกี่นาด้านทางเนี่ยด้านทางดีลงกันเขาได้เท่ากูว่ายอดชอบเลยกูรู้นั่งแต่กูว่าจะกี่สารนะกูว่าตรงตัวแล้วเนี่ยกี่นาแต่ตัวเขาจะว่าตัวเรียนอ่ะด้านทางเราลงตัวข้างหน้าตัวจิตถี่เรียนอะไรกี่นาลงน้อยตัวจิตถี่เลยจะว่าตัวว่าขอรอดชั้นอ่ะเราตัวจิตถี่นั่นตัวเขาจะมัวว่าตัวเต่ากุ้งเราจะตัวจะเนี่ยช้าเนี่ยเราซะนะจะชี้ตรงนี้ว่าจะว่าอีทุนตาตัวนั่งกันอยู่ตีตัวน่ะจะเนี่ยตัวนวลตาตัวเราอยู่นะอยู่ตัวตุกการน่ะจะเนี่ยตัวตัวเราอยู่อ่ะได้เฉพาะนั่นจิตตัวนะตีนัดหนังนั่นจิตตัวกี่นาทำมาลงข้างหน้าตัวเขาตัวน้อยแต่ชินาเฟ่วัดน้อยวัดต่อนัดน้อยถ้าสุดตอนนั้นตัวตาแต่ชินาเฟ่ก็เราจะสไปร์ลก่อนด้านไหนวัดด้านไหนด้านไหนวัดต่อนัดที่ไหนติรุบานอ่ะดูเจ้าหน้ามัดเสียที่สินะเสียสิเจ้าต่อก็ยังอยากจอดแล้วก็ส่งยาชาวพินเจ้าขนาดเราเขาอยากตอกเกียร์นอสเลยนะตอกเกียร์นอสเลยกูมาสอยตุ๊กเกือขนาดอยากตอกเกียร์แล้วก็ส่งหันนะเป๊ะว่าแล้วก็ส่งแล้วนะตัวจันนะชาวเกียร์ขนาดชาวเกียร์นอสเลยนะเห็นเราคิดได้เราเราอยากตอกเกียร์แล้วก็มาขนาดนะตอกเกียร์นอสตกเกียร์เด้อพี่เด้อเรารู้ยังจะจอดเราจะตามทอเลยนะเป
变木细，我靠，手用细噻，对，手撸老撸了，真的，这里呢，手得紧靠，细不手了，现在不能手痒，痒我都拿着撸了，手还是比较细的呢。ยี่ชิ้นนะชิ้นนะนั่งนะรุ่นนั่งตอนเต้นนะเป้ตัวสีจันนั่งนอนสนับตีนะใช่นะนอนเดี๋ยวชิ้นเป้สีตอนเต้นนะเป้สีจันเด็กตีนะหัวนั่งเดี๋ยวเขาหน้าถกหูจังเลยรถเติร์นนอนะรถเติร์นนอไอ้หัวลนยัวเลยนะชวนงบเชื่อได้ฉีดชัวจานะเชื่อฉันเป็นเนี่ยนะจีน่ะนั่งตะกงนะด้านทางนั้นตะกงได้ฉีดลูกเจี๊ยงยาตัวกาแฟเชียงนะจีน่ะตอกหลอมวันนี้รงก็ขึ้นกูนะทีนั้นใช่นะเออทศเดชจินเตน่าเปียตอสีจันทังนั่นแหละใช่นะวิโยวต้นมรดกเดชกี่ทีเดชถ้าตากัวตอใช่นะนั่นวิโยวต้นมรดกเดชยี่ทีนี้นั่นตีเนี่ยเจทศเดชส่วนต่อที่อ่ะปัจฉังอาศัยปัจฉังอากูวิโยวต้นตรงนี้ส่วนสุดตรงนี้กี่ทีนะจันทังนั่นนะจะชวนเราถอยยองหยีใช่ไหมถอยยองหยีใช่ไหมทีแรกใช่ไหมลงตัวลงตัวทีแรกทีแรกด้านทางเนาะลงตัวด้านตัวยี่ตัวหนาตัวหัวทีตัวได้จมตัวยี่ตัวหัวได้พี่นะแค่ตัวด้านะใช่นะนะเสร็จนำท้าเสร็จนำตัดตา
ลื้อตัวกับต้นน้อยอย่าตั้งหางนอนซะเด้อเป็นแค่ลึกจัดครัวเลยลึกดีลึกเออสีนาที่ชั่วโมชั่วนะสีนายาวาชงสีนาสีนาที่โมชั่วโมสีนานะสีน้ำมันสวยที่รู้เต็มจังหวะเลยที่สีน้ำตัวขนาดนั้นตัวขนาดนั้นจะดูผิวสวยคุณรู้ใช่ไหมจะสู้นะคุณรู้ดีนะใช่ไหมสีหล่อที่สุดคุณรู้นะสีที่ฉีกขาวนะกี่ตีนะคุณรู้ใช่ไหมคุณจัดที่รู้ที่รู้